އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ޚާއްޞަ ހުނަރެއް ނުވަތަ ފަންނުވެރިކަމެކޭ ބުނެވޭ ޢާއްމު ސަބަބުތައް. އެކެއް، ކީރިތި ޤުރުއާނަކީ ކިޔެވޭ ކިޔެވުމެއްކަމުގަ ވާތީ. ދޭއް، ވާހަކަދައްކާ ގޮތަށް ކީރިތި ޤުރުއާން ކިޔެވުން ހުއްދަ ނުވާނެތީ. ތިނެއް، އުނގެނުމުގަ ކިޔޭ ގޮތާއި ލިޔެވިފާވާ ގޮތް ދަސްކުރަން ޖެހޭތީ. ހަތަރެއް، ކިޔަވާ ކިޔެވުން އިންސާނާގެ ދުލާއި އަޑު އަދި ނޭވާއާ ގުޅިފަވާތީ. ފަހެއް، ބޭނުން ކޮންމެ ރާގަކަށް ނުވަތަ ފަސޭހަ ކޮންމެ ރާގަކަށް ކީރިތި ޤުރުއާން ކިޔެވުން ހުއްދަ ނުވާތީ. ހައެއް، ކީރިތި ޤުރުއާނާ މުނާސަބު ރާގުތަކެއް ކަނޑައެޅިފަ ވާތީ. ހަތެއް، ކީރިތި ޤުރުއާން ކިޔެވުމަށް ވަކި ޚާއްޞަ ޤަވާޢިދުތަކެއް ކަނޑައެޅިފަ ވާތީ. އަށެއް، ޢަރަބި ބަހުން ވާހަކަދައްކާ ގޮތާ ކީރިތި ޤުރުއާން ކިޔަވާ ގޮތް ބައެއް ކަންކަމުގަ ތަފާތު ކުރަން ޖެހޭތީ. ނުވައެއް، ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުމުގަ ކިޔަވާ މީހާގެ ކިޔުމުގެ ހުނަރާއި ވިސްނުމުގެ ހުނަރު ލާޒިމުވާތީ. 10އެއް، ދާއިމީކޮށް ސާބިތުވެވޭ މިންވަރަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރަން ޖެހޭތީ. 11، ކިޔުމުގަ ދިމާވާ ތަފާތު އުނދަގޫތަކުން ސަލާމަތްވާނެ ގޮތް ދަސްކުރަން ޖެހޭތީ. 12، ކިޔެވުމުގަ އަޑުގެ ދަރަޖަ ތަކަކުން ރާގު އުފެދޭތީ. 13، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޢަރަބި ބަސް ޚާއްޞަ ކުރަން ޖެހޭތީ.